บิ่งดีๆ เด้อ บ่ว่าสุข บ่ว่าทุกข์ ความรู้สึกนี้เฮารับเองล้วนๆ เนาะ เกิดขึ้นจากตัวเฮาเองนั่นแหละ บ่ได้มีผู้ใดเอาให้ไผได้ สุขทุกข์ ดีหรือเลว เฮาก็รับของเฮาเองล้วนๆ เด้ บ่แม่นมือที่สามมารับเด้ บ่มีผู้ใดมารับได้ทางใด หมายถึงว่าแต่ละคน ประสบการณ์ชีวิตของแต่ละคน แต่ละคน ผ่านพ้นมาได้เท่าทุกมื้อนี้ ตัวเองล้วนๆ เด้ อย่าคิดว่าผู้อื่น ตัวเองนั่นแหละ อกหักผิดหวังกับตัวเอง เฮ็ดให้ตัวเอง สมหวังได้ดังใจกับตัวเอง บัดนี้เฮามาคิดเบิ่งทางโลกก็แบบหนึ่ง บัดนี้เฮาสิออกจากโลก เพราะว่าเฮาเห็นตัวทุกข์แล้ว ความเข้าไปยึดเอาถือเอาในโลก อยากให้คนนิยมชมชอบ เป็นคนยกย่อง เฮ็ดเพื่อให้เขายกย่องตัวเอง แม่นบ่ล่ะ นี่ก็เป็นความหลอกลวงอันหนึ่งเนี่ย สุดท้ายแล้ว